좋은 아침 어우, 오래간만에 날이 아기, 항오 항오 비가 안 온다, 그지? 아휴, 좀 이제 그쳤으면 좋겠다, 그지? 아기, 비 좋아한다고 한 달 내들어 보니까 답답하지? 아기 우린 답답한데, 딴 데서는 지금 난리인가 봐 거쳐라, 이제 거쳐라 그지, 아기 아, 아기 이거 봐 이야, 정말 빠글빠글하네 아휴, 좋다, 그지? 아, 꼬문아 세상에 얘네들은 비가 와도 좋고 햇볕이 나도 좋고 요, 저 꼬문 안 돼서 요렇게 자라다니 아휴, 진짜 아휴, 진짜 아휴 불타오르네 색깔 좀 봐라 아휴, 귀여운 아기들 음 세상에 아휴 아휴, 비가 와서 멀리서 오시는 분들 그냥 방학 들어갑니다 한 달 전부 다 8월달에 만나요 오오 8월에 만나요 가까운 분만 같이 놀아요 어머나, 어머나, 어머나 색깔 나오는 거 봐 아기 야, 포도가 이거 가 이게, 어머머머머, 어머머 언제, 색깔이 이렇게 나왔데 어휴, 신기하다 어머나 아 세상에 어릴 때 여름은 다 따먹는데 그치 아기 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 야 요거 좀 마일 뿔이 없단 말이야 그늘에 잘 떠야 돼 아 맑은 하늘 멋진 월요일 시작해 보세요 안녕 아기 얼굴 보자 아기 아기 아 아기 얼굴 보고 안녕